高跟鞋，高跟鞋，高跟鞋。你著高踭鞋，行路愛細義，無就較會跌倒。你著高踭鞋，行路愛細義，無就較會跌倒。你著高踭鞋，行路愛細義，無就較會跌倒。你穿高跟鞋走路要小心，不然容易跌倒。你穿高跟鞋走路要小心，不然容易跌倒。你穿高跟鞋走路要小心，不然容易跌倒。鋼琴，鋼琴，鋼琴。感情，感情，感情。佢兩姊妹感情當好，長透互相𢯭手。佢兩姊妹感情當好，長透互相𢯭手。佢兩姊妹感情當好，長透互相𢯭手。她兩姊妹感情很好，經常互相幫忙。她兩姊妹感情很好，經常互相幫忙。她兩姊妹感情很好，經常互相幫忙。莫愁啊，貴啊，做朋友無恁該啊。有麼个事情，好好仔講啊，啊？ 莫愁就當麻煩。創麼當時愛逼佢面對歸啊？ 先面對，正知愛仰行下去啊。係好係壞，麼人知？ 係你自家愛放落去裡肚，好壞也當壞講。 問題毋係這，問題係，路像一條天，𠊎總做毋得看等你。 該日𠊎係講笑个啦，𠊎還係當想摎你做朋友啊。毋過𠊎正經…… 對，莫戇个。恁呢。你仰摎別人講，你摎同事呢降細人，準度搞係無？你當好搞係無？ 看你多少？啊，沒有，沒有，沒有，再一次，再一次。啊，還是沒有，還剩一次機會，還有一次機會哦。莫愁啊，仰仔啦？今晡日出來，係來歡喜个啊！來啦，入去啦，來。 莫逼𠊎，𠊎想辭頭路咧。 辭職，辭職做得解決問題欸。 做得分𠊎試著𠊎自家係正常人，毋使看這兜同情个目神。𠊎試著𠊎做毋著。𠊎對不起𠊎男朋友，對不起𠊎爸爸媽媽，對該隻愛摎𠊎結婚个細妹。我連她的名字都不知道，可是我可以毀了她的人生。很詭異啊！你恁戇做麼个？這種事情講出來，你做得處理無？其他人做得處理無？還無𠊎愛處理，可是我要怎麼處理？我要怎麼處理？我不知道，你跟我說好不好？我要怎麼處理？ 叫出來，叫出來就無事。